안녕하세요. 장원장TV의 장호석 원장입니다. 오늘은 허리 디스크 관련된 여러 가지 질문 중에서 기침, 재채기 하는 것과 허리 통증, 디스크 나빠지는 거하고 어떤 관계가 있는가에 대해서 설명을 드리겠습니다. 사람은 폐를 가지고 있는 포유동물로서 호흡을 하는데 폐 쪽에 가래라든가 다른 이물질이 쌓이면 자극이 오면 폐렴이 생기면 생명하고 관계가 있기 때문에 기침이라는 재채기라는 방어기전을 사용하게 되는데요. 배 쪽에서 보면 창자나 간이나 들어있는 콩푸가 있고, 그 다음에 대동맥하고 콩팥이 들어있는 후복막강이 있고요. 가슴 쪽에는 폐나 심장이 들어있는 흉곽이 있습니다. 그리고 방광이나 아니면 여자들 같으면 그 자궁이나 그때 있는 골반강이 있고 이렇게 공간을 갖다가 이렇게 해부학적으로 분류를 하는데요. 평상시에는 압력이 다 균등하게 평형을 이루면서 공간이 서로 배치가 되면서 이렇게 하모니를 이루고 있습니다. 그런데 흉곽, 폐에서 이물질이 들어온다든가 자극이 오면 그 자극을 밖으로 보내기 위해서 강력한 압력으로 보내게 되는데요. 이 방어 기전이 기침, 재채기가 일어나는 거죠. 근데 그걸 만들기 위해서 어떻게 해야 되는가 하면 복압을 많이 증가시켜서 뻥 터뜨리면 이렇게 복압이 흉곽으로 전달되어서 기침을 하게 됩니다. 그 복압이 흉곽으로만 전달되는 게 아니고 360도 모든 방향으로 다 전달이 됩니다. 그래서 재채기를 많이 하면 그 압력이 후복막강으로 가고 척추 쪽에 전달이 돼서 디스크 내 압력도 높아지게 됩니다. 그런데 디스크가 나이가 들면서 퇴행성 변화가 온다든지 디스크가 안 좋은 상태에는 기침이나 재채기를 반복적으로 하게 되면 디스크 내 압력이 정상보다는 많이 높게 되죠. 2배, 3배. 그런 경우에 압력 차이로 인해서 디스크가 더 나빠질 수도 있고 디스크가 터져서 밖으로 나올 수도 있습니다. 그러면 디스크가 나빠지는데 복압이 연관이 있나요? 네, 복압이 자주 높아지는 컨디션. 화장실에 가서 대변을 볼 때, 그리고 애들이 막 울 때 용 쓴다고 하죠. 그리고 100m 달리기를 할 때 숨 참고 배에 힘주면서 마지막 스쿼트를 많이 하죠. 계단 오르기 급하게 할 때 이런 게 다 숨 참고 배에 힘주는 동작입니다. 이럴 때 허리 부담이 갈 수가 있는데, 통상적으로 건강한 디스크, 괜찮은 디스크는 그런 힘이 오더라도 견뎌주죠. 견뎌주는데 나쁜 디스크, 나빠지고 있는 디스크, 많이 염증이 생겨서 불안정한 디스크 같은 경우는 디스크의 압력 조절이 실패해서 디스크가 빠져나와서 신경 쪽으로 빠져나오는 게 디스크 파열성이라고 이야기하는 겁니다. 보통 디스크가 안 터지더라도, 파열이 안 되더라도 기침을 많이 하면 허리가 아픈 경우가 많죠. 그때는 터지지 않았지만 디스크 압력이 많이 높은 상태로 유지가 되는 겁니다. 그래서 제가 임상 경험상으로 많은 분들은 그런 게 아니지만 보통 컨디션이 좀 안 좋고 무리를 많이 하고 육체적으로 좀 힘든 시기에 회식을 하고 술도 많이 드시고 그 다음에 담배도 많이 피시는 분들이 환절기 때 새벽에 기침하는 경우가 많습니다. 그런 분들이 아침에 일어나면 허리가 많이 아픈 경우가 많죠. 그런 경우는 기침이나 재채기로 인해서 디스크가 압력을 많이 받아서 통증이 오는 경우입니다. 그래서 담배를 보통 10년 이상 피면 폐 쪽에 자극이 많이 가서 잦은 기침과 잦은 재채기를 하게 됩니다. 그래서 허리가 많이 불편하신 분, 디스크가 안 좋으신 분들은 금연을 하는 것도 좋은 방법 중에 한 개고요. 어떤 경우에 허리가 많이 아플까를 생각하면 우리가 누워 잘 때 누워 있다가 옆으로 돌아 눕는 경우가 있죠. 돌아 누울 때 통나무처럼 도굴도굴 굴러가는 경우가 있고 자기 자리에서 이렇게 돌아 눕는 경우가 있죠. 그래서 통나무처럼 굴러가는 경우는 숨 참고 배에 힘주는 경우가 해당이 안 되고요. 자기 자리에서 돌아 누울 때는 숨 참고 배에 힘주면서 이렇게 돌아 눕게 됩니다. 그때 허리가 아프면 디스크가 많이 안 좋은 겁니다. 왜냐하면 그때는 이게 복압이 많이 증가되는 게 아니거든요. 조금 증가되더라도 통증이 생기는 거는 그만큼 디스크가 많이 안 좋다라고 생각하시고요. 특히 복부 비만이 많이 심하신 분들, 그런 분들은 복압이 쉽게 높아질 수 있으니까 참고하시기 바랍니다.